আল্লামা সাদি রহমতুল্লাহি তাআলা আলাইহি বড় সাংঘাতিক ধরনর বুজুর্গ আছলা, অলি আল্লাহ আছলা এবং একজন বড় শাইরও আছলা, কবিও আছলা। তান দুইটা কিতাব জগৎ বিখ্যাত, একটার নাম অইলো গুলেস্তান আর আরকটার নাম অইলো বুস্তান। আমরা যে সময় লেখাপড়া করি, ই সময় ইতা মাদ্রাসাইন্তো পড়া অইতো। আর একটা প্রবাদ বাক্য আছিল, "গুলিস্তাঁ ও বুস্তাঁ আজীব দো কিতাব, লিখেঙ্গে পড়েঙ্গে হোয়েঙ্গে নবাব।" কউক্কা আল্লাহু আকবার। "গুলিস্তাঁ ও বুস্তাঁ আজীব দো কিতাব, লিখেঙ্গে পড়েঙ্গে হোয়েঙ্গে নবাব।" ই দুই কিতাব পড়লিলে নবাব বনা যায়, বাদশা বনা যায়। কারণ এই কিতাবগুলার মধ্যে যেতা আলোচনা, ইতা রাজা বাদশার দেমাগর আলোচনা। কউক্কা সুবহানাল্লাহ। অউ কিতাবো তাইন আনছইন, "গিলে খুশবুয়ে দর হাম্মামে রুজে, রসিদস্ত মাহবুবে বদস্তম, বদু গুফতম কে মশকি ইয়া আবিরি, কে আজ বুয়ে দিলাভিজে তু মস্তম, বগুফতা মন গিলে না চিজে বুদম, ওয়ালেকিন মুদ্দতে বা গুল নিশুস্তম।" আল্লাহু আকবার। সংক্ষেপে কইলিয়ার, জিজ্ঞেস করা অইলো, "বা তুমি মিশকে আম্বর নি না কিতা রে বা? তুমার ঘ্রাণে আমারে পাগল পরা করিলায়, তুমার ঘ্রাণে আমারে দেওয়ানা করিলায়, তুমার ঘ্রাণে আমারে মোহিত করিলায়, তুমি মিশকে আম্বর নি না কিতা?" জবাব দে, কয়, "বগুফতা মন গিলে না চিজে বুদম, আমি মাটি ছাড়া অইন্য কুন্তা নায়, আমি অরিজিনাল মাটি, ওয়ালেকিন মুদ্দতে বা গুল নিশুস্তম, কিন্তু কিছু সময় আমি ঘ্রাণওয়ালা ফুল গাছর নিচে আছলাম, ঘ্রাণওয়ালা ফুল গাছর নিচে থাকার কারণে আমার মাঝে ঘ্রাণ আইছে।" আমরা অলাখান যুদি আল্লাহওয়ালা মানুষর সাথী বনি দিতাম পারি, আল্লাহওয়ালা মানুষর সান্নিধ্য হাসিল করি লিতাম পারি, তে আমরা আল্লাহওয়ালা বনি যিমু, আমরা আল্লাহওয়ালা বনি যিমু। এর কারণে নবীজিয়ে ফরমাইন, "আল মারউ মা মান আহাব্বা", যার সাথে যার মহব্বত, তার সাথে তার সব কিছু। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। ভাই, দোস্ত, বুজুর্গ, এই যে আল্লামা হিঙ্গাইরকুড়ি সাহেব রহমতুল্লাহি তাআলা আলাইহি, আমার জীবনে একদিন তান লগে এক সফরো আছলাম, ছাত্র জমানাত। ই সফরো নায়, বলতে গেলে এক জেহাদো আছলাম। আল্লাহ। আমরা ই সময় বড়পাত্তর মাদ্রাসাত হাফিজিত পড়িয়ার। আর হাফিজ মোতাহির সাব রহমতুল্লাহি তাআলা আলাইহি বড়পাত্তর মাদ্রাসার মুহতামিম সাবও আছলা, হাফিজ সাবও আছলা। ইতা আমার সভাপতি সাবে বালা দিনে চিনরা। হি আরক বুজুর্গ আছলা, বড় আল্লাহওয়ালা, বড় আল্লাহওয়ালা। আর হি বুজুর্গে আর ই বুজুর্গে ইলা কানেকশন আছিল। আমরা ছোট থাকতে তো অনো পড়িছি, দেখতাম দুইওজনর খানাখানি আর দুইওজনর চলাফিরা। আল্লাহু আকবার। হেইনও আছলা মার্কামারা বুজুর্গ, আর হিঙ্গাইরকুড়ির সাবও আছলা মার্কামারা বুজুর্গ। আমার এখনো চকুত লাগাইল আছে, কুনু একটা অনইসলামিক কার্যকলাপ অউ এলাকাত কুনু এক জাগাত অইছিল, আর ইটা ভাঙ্গিবার লাগি দুইওজনে বইয়া পরামর্শ করছইন। হিঙ্গাইরকুড়ির সাব রহমতুল্লাহি তাআলা আলাইহি আর বড়পাত্তর মাদ্রাসার হাফিজ মুতাহির সাব রহমতুল্লাহি তাআলা আলাইহি, আর আমরা ই সময় পড়িয়ার বড়পাত্তর মাদ্রাসা, আর আমার তো লজিং আছিল এখানে মাদ্রাসার কান্দাত, এর কারণে মাদ্রাসা ছুটি অইলেও ইনর মধ্যে আমি কিছু থাকতাম খেদমতো হুজুরর, হায় রে হায়। তো একদিন তাইন দুইওজনর কানাকানি হুনি আমি কইলাম, "কিতারে বিষয়, কিতারে বিষয়?" না, দুইওজনে সিদ্ধান্ত নিলা কি অখান ভাঙ্গিলিতাম। এখন ভাঙ্গিলাইতাম কইয়াও শেষ নাই, দুইওজন পুরা মজবুত, কইন আমরা অমুক সময় রওয়ানা দিয়া যাইতাম গি। অউ আমরা বড়পাত্তর মাদ্রাসাত ই সময় পড়িয়ার ছাত্র অকল আমরা করে নারায়ে তকবীর, আর দুইও পীর সাব আগে তুমার। আমার এখনো চকুত লাগাইল আছে, উচা লাম্বা মানুষ আছলা যে লাম্বা লাম্বা ফাড়া দিছইন আর আগ বাড়িছইন। কিতা বুলে তো অনইসলামিক কার্যকলাপ বন্ধ করা অইতো, ইনো অনইসলামিক কুনু কার্যকলাপ চলতো পারে না। এই জেহাদর ময়দানো যাইতে আমি নালায়েকও হজরত হিঙ্গাইরকুড়ি সাব রহমতুল্লাহ আলাইহির পিছনে পিছনে আছলাম। গৌরব মনে করি ইটারে আমি, যে ইলা আল্লাহওয়ালা মানুষর সাথে যে কিছু সময় কাটাইতাম পারছি। আমরা তো, ইটা একটা ইতিহাস, ইটা একটা ইতিহাস। দোস্ত অকল আর বুজুর্গ অকল, আমরা যুদি আল্লাহওয়ালা মানুষর সান্নিধ্য হাসিল করিলিতাম পারি, আল্লাহওয়ালা বনি যিমু, আল্লাহওয়ালা বনি যিমু। যেমন মনে করউক্কা, এখন শীতর দিন চলে, এখন কিতার দিন চলে? মাতো না অকলে, কিতার দিন চলে? শীতর দিন চলে। ধরিয়া নিলাম কি গরমর দিন। আর সভাপতি সাব অনো বইছইন আর সাংঘাতিক গরম। এক ভদ্রলোকে আইয়া তানরে ফাঁকা এখান দি অলা বাতাস দিরা। আমি তান কান্দাত বওয়াত। বাতাসর কিছু বাট পাইমুনি? মাতউক্কা, পাইমুনি? আল্লাহু আকবার, কও আল্লাহু আকবার। অলাখান আল্লাহওয়ালা মানুষর কান্দা লইলিলে কিছু তারার থাকি আসর পাইবায়। আমরা তো আইজ পথহারা কেনে, আমরা আল্লাহওয়ালা মানুষর সান্নিধ্য হাসিল করতাম চাই না, আল্লাহওয়ালা মানুষর কান্দা লইতাম চাই না। বৃহত্তর সিলেটের ইতিহাস পর্যালোচনা করউক্কা, দেখবা বৃহত্তর সিলেটের মুসলমান অকলে দৌলতে ইমানর মতো নিয়ামত পাইছইন শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহি তাআলা আলাইহির বদৌলতে, ঠিক না বেঠিক? শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি সুদূর ইয়ামন থাকিয়া দিল্লি অইয়া তশরিফ আনছইন। গৌড় গোবিন্দর লগে কিলা গন্ডগোল বাজিছিল, হায় রে হায়। আর ই গৌড় গোবিন্দর সাততলা বিল্ডিং যে ভাঙ্গিয়া পড়লো, শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহির লগে যে 360 আউলিয়ায়ে কেবার আছলা, ইতা সারা কিতা বড় বড় অলি অকল আছলা নি? না, না, ইতা বড় বড় কর্মকর্তা অকল আছলা। কিন্তু যেমনে শাহজালাল মুজাররদে ইয়ামনির সোহবত এখতিয়ার করিলিছইন, সান্নিধ্য এখতিয়ার করিলিছইন, আর তান কান্দা লইলিছইন, ইতা সারা জমানার শ্রেষ্ঠ অলি বনি গেছে। ও তো এরার মাঝে থাকি একজনরে কইলা নানি, "ওবা তুমি আজান দেও।" যেমনে আল্লার বন্দায় আজান দিছইন, গৌড় গোবিন্দর সাততলা ভাঙ্গিয়া পড়ছে। আর গৌড় গোবিন্দ কুন গতেদি হামাইছে, গাতেদি হামাইছে, আইজ পর্যন্ত কুনু ঐতিহাসিকও কইতা পারইন না যে কুন ছিদ্র বায় গিয়া গৌড় গোবিন্দ হামাইছে। ই পর্যন্ত তারার ইমানর পাওয়ার আছিল। ই পাওয়ারওয়ালা ইমান পাইছলা কার মাধ্যমে? শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহির সোহবতর মাধ্যমে, ঠিক না বেঠিক? আইজ আমরা বৃহত্তর সিলেটর মুসলমান, গাজী বুরহানুদ্দিন সাব রহমতুল্লাহ আলাইহি তান ছেলের আকিকা করছলা। হায় রে হায়, আকিকা করা সুন্নত। আকিকা করা কিতা? মাতইন না, আকিকা করা সুন্নত। কিন্তু এই সুন্নতটা অলা তুমার এখলাসর সাথে করছলা, যে সুন্নতর কবুলিয়তর বরকতর বদৌলতে বৃহত্তর সিলেটো ইসলামর পতাকা উড্ডীন অইছে, ঠিক না বেঠিক? এর কারণে ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, আমরা আল্লাহওয়ালা মানুষর দিকে সদয় দৃষ্টিতে চাইমু, আল্লাহওয়ালা মানুষর দিকে মহব্বতর নজরে চাইমু, আল্লাহওয়ালা মানুষর দিকে ভালোবাসার নজরে চাইমু। বাঁকা চোখে চাইবায়, ইমান লইয়া যাওয়া মুশকিল অইবো, ঠিক না বেঠিক? যখন হযরতে মুসা আলা নবীনা ওয়া আলাইহিস সালামরে তান মায় দুধ পান করাইতরা, আর ই সময় তুমার ডরাইতরা ফেরাউনে নি তার বাহিনী ফাটাই দিয়ার, ফাটাইয়া নি আমার বাইচ্চারে শেষ করিলায়। যেহেতু ঘোষণা দিছে বনি ইসরাইলর সন্তান জন্ম অইলে জবো করিলাইতো, চিন্তা কররা, চিন্তা কররা, আমার আল্লায় মেসেজ ফাটাই দিলো না নি, "وأوحينا إلى أم موسى أن أرضعيه فإذا خفت عليه فألقيه في اليم ولا تخافي ولا تحزني إنا رادوه إليك وجاعلوه من المرسلين।" কও আল্লাহু আকবার। বলে, "তে ও মুসার মা, তুমার বাইচ্চারে দুধ খাওয়াও, চিন্তা করিও না। আর তুমি যদি ভয় করো, তে বাস্ক এগুত ভরিয়া গাঙ্গো ছাড়ি দেও।" কউক্কা সুবহানাল্লাহ। তবে অউখান তুমি জানিয়া রাখো, আমি আল্লায় কইয়ার, "إنا رادوه إليك", ফিরাইয়া তুমার বাইচ্চারে তুমার কুলো দিমু, "وجاعلوه من المرسلين", আর ই বাইচ্চারে আমি নবী বানাইমু। সুবহানাল্লাহ কও না। মুসা আলাইহিস সালামর মায়ে ছাড়ি দিলা নানি বাস্কত ভরিয়া গাঙ্গো, আর তান মেয়েরে কইলা, "মা গো, আমার ছেলেরে গাঙ্গো বাস্কত ভরিয়া ছাড়ি দিছি, কুনানো মাছে খায় না গাছে খায়, তুমি খরইয়া যাও গাঙ্গর ফারে ফারে, তো তুমি আইয়া কইবায়, আর আমি মায়ে মাঝে মাঝেও জাগাখান দেখি আমার কলিঞ্জা ঠান্ডা করে।" সুবহানাল্লাহ। অউ তো তুমার বাস্ক ইটা ভাসি ভাসি গিয়া ফেরাউনর ঘাটো আজিল নানি, ফেরাউনে ইটা তুলাইয়া আনলো, আর আনিয়া কইলো, "দেখো চাইন, ইগুর ভিতরে কিতা?" খুলিয়া দেখে ফুটফুটে জোছনার মতো একটা ছেলে সন্তান। কউক্কা সুবহানাল্লাহ। অউ তো ফেরাউনে কইলো নি, "অউ অগিয়েউ আমার বারোটা বাজাইবো, অগিয়ে আমার কিতা করবো? বারোটা বাজাইবো, জল্লাদ, জলদি আসো আর অগুরে জবো করো।" অউ সময় আগ বাড়িছলা কে? হযরতে আসিয়া। কে? হযরতে আসিয়া। আর আইয়াউ কইলা নানি, "لا تقتلوه عسى أن ينفعنا أو نتخذه ولدا।" বয়ান দিতে দিতে কইলা, "قرة عين لي ولك، قرة عين لي ولك।" কইলা, "ও আমার জামাই সাব, বাইচ্চাটারে হত্যা করিও না, বাইচ্চাটারে হত্যা করিও না।" মাশাআল্লাহ, হত্যা করিও না, হত্যা করিও না। হে, এই বাইচ্চাটা নয়নমণি বনবো আপনার আমার জন্য। অতএব এই বাইচ্চাটারে হত্যা করিও না। হযরতে আসিয়া কইছলা নয়নমণি, সদয় দৃষ্টিতে বাইচ্চার দিকে চাইছলা, মায়ার নজরে চাইছলা। আল্লায় দৌলতে ইমানর সাথে শুধু নায়, বেহেশতর ঠিকানা দেখাই দেখাই আল্লায় দুনিয়ার থাকি উঠাইছে। ঠিক না বেঠিক? আর ফেরাউনে বাঁকা চোখে চাইছলা, বেঈমান কাফির অইয়া মারা গেছে। এর কারণে ভাই দোস্ত বুজুর্গ, আমরা আল্লাহওয়ালা মানুষের সান্নিধ্য এখতিয়ার করতাম, আল্লাহওয়ালা মানুষের সাথে সম্পর্ক জুড়াইতাম, আল্লাহওয়ালা আমরা বনার চেষ্টা করতাম। আল্লাহ রব্বুল আলামিনে আমরারে দুনিয়ার জিন্দেগিত আল্লাহওয়ালাদের সাথী বানাইলাক, হকলে আমিন কই। আর কাইল ময়দানে মাহশরো আমরারে আল্লাহওয়ালাদের সাথে হাশর করউক, আমিন। واحشرنا مع المتقين والأبرار, হকলে একবার আমিন কউক্কা। واحشرنا مع المتقين والأبرار. تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. পরওয়ারদিগারে আলম, দয়াল আল্লাহ, আজকের এই ইসালে সওয়াব মাহফিল খানরে কবুল ফরমাও। হযরত আল্লামা সিঙ্গাইরকুড়ি রহমতুল্লাহ আলাইহির দরজাতরে বুলন্দ ফরমাও। আল্লাহ, ই খানদানর মধ্যে ওলায়তের সিলসিলা খানরে জারি রাখো, হকলে আমিন কই। ওলায়তের সিলসিলা খানরে জারি রাখো, হকলে আমিন কই। আমরা সবরে আল্লাহওয়ালা অকলর সাথী দুনিয়া আখিরাতে বানাইলাও, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. আজকের সেরা ওয়াজ।